আসসালামু আলাইকুম ভিউয়ার্স, আমরা আজকে আইছলাম, আপনারা ভিডিও দেখছইন, শিলচর দোকানো একটা ছোট্ট বাচ্চারে হত্যা করা অইছে। তো ওখান থাকি যাওয়ার সময় কইলাম কিছু খাইয়া যাই। তো নতুন একটা রাজস্থানি ওপেন অইছে শিলচর আইএসবিটি ছাড়িয়া আইয়া, শিলচর টু বদরপুর রোডো আরি, আতর ডাইন সাইডে যাওয়ার সময়। তো হঠাৎ কইলাম কিছু খাইয়া যাই। তো বর্তমানে আমরা সারা ওখানো আছি, আপনারা দেখবা রেস্টুরেন্টটা খুব ভালা লাগছে আরি। এখানর আবহাওয়াটা বা এখানর ইয়েটা, তোমার পরিবেশটা খুব সুন্দর, এখানর ডিজাইনটাও খুব সুন্দর। তার লাগি আপনাদের লগে শেয়ার করিয়ার। খানিটা খুব সুস্বাদু। আর খানি বর্তমানে আমরা কিছু খাইয়া আরো কিছু খানি বাড়ছে আর আগে। তো খানিটাও কিন্তু খুব বাম্পার, যতটুকু খাইছি আর বহুত ভালা লাগছে। আরো দেখি আও কেমন স্বাদ, আপনাদের লগে শেয়ার করবো। আলহামদুলিল্লাহ। আগে এটা যখন উদ্বোধনী অনুষ্ঠান অইছে, তখন দাদা আমরারে সবারে নিমন্ত্রণ করলা, বরাক কণ্ঠ পুরা ফ্যামিলিরে। ওই দিন আমরা আইতাম পারছি না। ই ফেইছি ইয়ান দর্শক সিনটা। বাড়িগ্রাম, আমরার সেরাগি বাজার, রাজস্থানি হোটেল। কতদিন আছলা? 19 বছর অইছে এখন। 19 বছর। 19 বছর। 2003। টোটাল মানে বাড়িগ্রাম ওখানে মিলাইয়া। বাড়িগ্রাম আমরা সেরাগি কতদিন আছলা? সেরাগি 14, 15। 15 বছর। তো একটানা 15 বছর আছলা সেরাগি। এখানো প্রায় আমরার ফ্যামিলি মেম্বারর মতো তাইন আছলা। প্রত্যেক বাড়ির প্রত্যেক মানুষ, প্রত্যেক জনর লগে তান সম্পর্ক আছিল, খুব ভালা রিলেশন আছিল, খুব ভালা সম্পর্ক আছিল। সবে তানে পবনদা, পবনদা কইয়া ডাকতা। আর সবর সুপরিচিত, মানে ভিডিও তানে অতার লাগি আনছি, আমরার লোকেলর বা বাড়িগ্রাম বা পাথারকান্দি, আসিমুন, রাতাবাড়ি সাইডর অনেকে আছইন, বহুত দিন থাকি হয়তো তানে দেখতরা না। তো আজকে তানে আমি দেখাইলাম সবর সামনে আনিয়া। তো এইখানো শিলচর বাইপাস থাকি একটু জাগা, আইএসবিটি থাকি একটু, মানে বদরপুর রাস্তায় আওয়ার সময় একটা, মানে ওখানো নতুন একটা হোটেল করছইন, আর রাজস্থানি হোটেল ইটা ওনার। ওটাও রাজস্থানি, কল্যাণী ধারো। কল্যাণীর ধারো। তো আমরা আজকে এখানো খাইছি, আমরা আইছলাম, দাদা দাওয়াত করছইন, মানে আওয়ার লাগি। প্রথম একদিন কইছলা, তার মানে যেদিন ওপেনিং অইছিল, আওয়ার লাগি কইছলা, এদিন আমরা মানে অন্য কাজে ব্যস্ত আছলাম, আইতাম পারছি না। তো আজকে আমরা বরাক কণ্ঠর কয়েকজন মেম্বার আমরা আইছি। তো খানি মানে আমি আর তারিফ করিয়ার না, আপনারা খাইয়া আপনারা নিজে তারিফ করবা। যেমন আপনারা সেরাগিত খাইয়া যেভাবে ভালা পাইছইন, স্বাদ পাইন, সেম ওটাও সেরাগি রাজস্থানি। আর ইয়ানো আরও উন্নত মানের আরও অনেক জিনিস আছে খাওয়ার মতো, যেগুলা আমরার ইখানো কম চলে, ইখানো একটু বেশি চলে হিসাবে তাইন বানাইন। তো অনেকে আছইন ইগুলা পছন্দ করইন, আইলে ইখানো পাইবা। আর কিতা কিতা আইটেম বনে, ইটা আমরা ওখান থাকি জানিলিমু তার কাছ থাকি। আমরা এখানে তো মানে সবজি সব আছে, ভেজ, প্লাস রুটি, নান, কুলচা, মিসি রুটি, এন্ড আমরা ভাতও বেশি এখানে। আচ্ছা। প্লাস সামনে হসপিটাল আছে, তার লাগি আমরা ভাতও রাখছি। আচ্ছা। কাস্টমার স্যাটিসফাইডর লাগি। প্লাস আপনার তো পনিরের মধ্যে সব আছে ভেজ, আর ডাইলের মধ্যেও সব আছে, সবজি আছে, আর প্লাস রাজস্থানি কয়টা আইটেম আছে, বেসন কাট্টা, কড্ডি পকোড়া, সেও ভাজি, এগুলোও আছে রাজস্থানি আইটেম। আর আমরা এর আগে দিকে একটু গিয়া থালি সিস্টেম আমরা করবো কদিন পরে। আচ্ছা। বর্তমানে লাগি। বাকি সব খানি বেস্ট আছে, আইয়া আরামসে আপনারা দেখতে পারবেন। ঠিক আছে। তো শুনছইন আপনারা, এখন আমরা বাইরের লোকেশনটা একটু দেখাইমু, আর আপনারা অটোমেটিক চিনিলিবা জাগা কোন জাগা, যাওয়ার সময় ঢুকিয়া যাইবা, পবনদারও দেখিয়া যাইবা। তো আমি থোড়া লাস্টে পড়ি গেছিলাম, বুঝছইন না? এখন থোড়া শিলচর কাজ আছিল, বুঝছইন না? আইছি। মাত অইছে গিয়া, আপনারা যদি ব্যতিক্রমী কিছু মন চায় খাইবা, তাইলে ইনো আইতে পারবা। দেন ঘুরার লাগিয়া কোনো সময় আপনে বার্থডে পার্টি বা এই সেই কোনো পার্টি দিতা, মানে ভাত রুটি ইটা সব সময় খাইতরা আপনারা, মানে রাজস্থানি কোনো খাওয়ার ইচ্ছা করলে বা অন্যতম খাওয়ার ইচ্ছা করলে এখানো আইতে পারবা।